హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రత్నశ్రీ కిచెన్. ఈరోజు మనం ఎదిగే పిల్లలకి బలాన్ని శక్తిని పెంచే ఉండల్ని తయారు చేసుకుంటున్నామండి. రోజుకి ఒక్క ఉండని పెట్టారంటే వాళ్ళు ఎముకలు స్ట్రాంగ్గా, ఇమ్యూనిటీ పెరిగి కండ పుష్టితో ఉంటారండి. మన ఇంట్లో ఉండే వాటితోనే వీటిని మనం ప్రిపేర్ చేసుకుంటున్నాము. నోట్లో వేసుకుంటే వెన్నలా కరిగిపోతాయండి. చాలా మెత్తగా సాఫ్ట్గా ఉంటాయి ఉండలు. వీటిని ఎలా తయారు చేసుకోవాలో ఇప్పుడు నేను మీకు చూపిస్తాను. స్టవ్ మీద ఒక కడాయిని పెట్టుకుని 1 కప్పు అటుకులు తీసుకోవాలండి. ఈ అటుకుల్ని డ్రై రోస్ట్ చేసుకోవాలి. ఎటువంటి నెయ్యి అది ఏమీ వేయకుండా ఇలా డ్రై రోస్ట్ చేసుకోవాలండి. మీడియం ఫ్లేమ్లో కలుపుకుంటూ వీటిని వేయించుకోవాలి. ఇవి మనకి ఇలా చేత్తో నలిపి చూస్తే ఇలా పొడి కింద అవ్వాలన్నమాట. ఇలా పొడి కింద అవ్వాలి. ఇలా అయ్యేంత వరకు వీటిని వేయించుకొని వీటిని ఒక ప్లేట్లోకి తీసుకోండి. ఇప్పుడు ఇదే కడాయిలో 1 కప్పు వేరుశెనగ గుళ్ళు వేసుకుని వీటిని కూడా వేయించుకోవాలండి. ఇవి కొంచెం నిదానంగా లో ఫ్లేమ్ మీద వేయించుకుంటే లోపల వరకు బాగా ఫ్రై అవుతాయండి. ఇవి కూడా ఇలా వేగిన తర్వాత ఒక ప్లేట్లోకి తీసుకోవాలి. అటుకులు వేరుగా, ఈ పల్లీలు వేరుగా తీసుకోవాలండి. అలాగే ఇదే కడాయిలో 1/2 కప్పు నువ్వుల్ని వేసి వేయించుకోవాలండి. ఈ నువ్వులు కొంచెం చిటపట్లాడేంత వరకు వేయించుకోవాలి. చూస్తున్నారు కదా, ఇలా కలర్ మారేంత వరకు వేయించుకొని దీనిలో 1/2 కప్పు పుట్నాల పప్పు వేసి వేయించుకోవాలండి. ఇది ఎక్కువసేపు వేయించిన అవసరం లేదు. ఈ పుట్నాల పప్పు వేసిన తర్వాత ఒక 2 నిమిషాలు ఇలా వేయించుకుని వీటిని కూడా ఒక ప్లేట్లోకి తీసేసుకుని కంప్లీట్గా చల్లారిపోనివ్వాలండి. ఇదే కడాయిలో ఉంచేస్తే నువ్వులు అనేవి అడుగున మాడిపోతాయి అన్నమాట. అందుకని వీటిని కూడా ఒక ప్లేట్లోకి తీసేసుకుని కంప్లీట్గా చల్లారిపోనివ్వాలి వీటన్నిటిని. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకుని ముందుగా వేయించిన అటుకులను వేసుకుని ఇలా పొడి కింద చేసుకుని తీసుకోవాలండి. ఇప్పుడు ఇందులో ఇదే మిక్సీ జార్లో ముందుగా పల్లీలు వేసి పొడి కింద చేసుకోండి. ఇలా పొడి చేసుకున్న తర్వాత ఈ నువ్వులు పుట్నాలను కూడా వేసుకుని వీటన్నిటిని కలిపి మరొకసారి పొడి కింద చేసుకుని తీసుకోండి. ఇలా పొడి చేసుకున్న తర్వాత దీనిలో 1/3 కప్పు బెల్లం తురుము వేసుకుని గ్రైండ్ చేసుకోండి. మీరు తీపి ఎక్కువ తినేటట్టయితే దీనిలో 2 కప్పుల వరకు బెల్లం తురుము వేసుకోవచ్చండి. ఇలా మెత్తగా పొడి చేసుకుని పక్కన పెట్టుకోండి. ఇప్పుడు స్టవ్ మీద మరొకసారి కడాయిని పెట్టుకుని దీనిలో ఒక 2 స్పూన్ల నెయ్యి వేసుకుని దీనిలో ఒక చిప్ప కొబ్బరి తురుముని వేసుకోండి. పచ్చి కొబ్బరి తురుము అండి ఇది. మీరు కావాలంటే ఎండు కొబ్బరి తురుము కూడా వేసుకోవచ్చు. నేను పచ్చి కొబ్బరి తురుము వేసుకున్నాను. పచ్చి కొబ్బరి తురుము వేసుకోవడం వల్ల ఉండలు అనేవి టేస్ట్గా బాగుంటాయి. ఈ పచ్చి కొబ్బరి తురుముని వేయించుకోవాలండి. దీనిలోని తేమ అంతా పోయి ఇలా పొడి పొడిగా అయ్యేంత వరకు వేయించుకోవాలి. ఇలా వేయించుకున్న తర్వాత దీనిలో అటుకుల పొడి వేసుకుని కలుపుకోవాలండి. ఇది కలుపుకున్న తర్వాత మనం పల్లీలు, నువ్వులు, పుట్నాలు, బెల్లం కలిపి ఇలా పొడి చేసుకున్నాం కదండి. ఈ పొడి అంతటిని వేసుకుని ఇలా బాగా కలుపుకోవాలండి. ఇందులోనే 1 స్పూన్ యాలకుల పొడి కూడా వేసుకుని ఒకసారి బాగా కలుపుకోండి. ఈ పొడులన్నీ వేసిన తర్వాత లో ఫ్లేమ్ మీద ఇలా కలుపుకుని దీన్ని పక్కకు దించేసుకోవాలండి. ఎక్కువసేపు ఉంచకూడదు స్టవ్ మీద. లో ఫ్లేమ్ మీద ఒకసారి బాగా కలుపుకొని దీన్ని ఇలా పక్కకు తీసేసుకొని ఇది ఒక 2 నిమిషాల పాటు చల్లారనివ్వండి. చల్లారిన తర్వాత దీన్ని ఇలా మీకు కావాల్సిన సైజులో ఉండల కింద చుట్టుకోండి. ఈ ఉండలు ఇలా వేడి మీద చుట్టుకుంటే ఇలా ఉండలు అయిపోతాయండి. మీరు చల్లారిన తర్వాత చుట్టుకుంటే మీకు అవసరం అనుకుంటే కొంచెం నెయ్యి వేసుకుని చుట్టుకోవచ్చు. దీంట్లో ఎటువంటి పాకాన్ని పట్టనవసరం లేదు. మనం నెయ్యి కూడా ఎక్కువగా వేయనవసరం లేదండి. ఇలా కొంచెం వేడిగా ఉండగా మీరు ఉండలు చుట్టుకుంటే ఇలా ఉండలు అయిపోతాయి. కొంచెం గట్టిగా ప్రెస్ చేసుకుంటూ ఉండలు చుట్టేసుకోండి. ఇలా మీకు కావాల్సిన సైజులో ఉండలు చుట్టుకుని ఒక డబ్బాలో పెట్టుకుంటే ఇవి వారం 10 రోజుల పాటు నిల్వ ఉంటాయండి. పిల్లలకి రోజుకొకటి చొప్పున పెడితే వాళ్ళకి ఇమ్యూనిటీ పెరుగుతుంది. అలాగే ఎముకలు దృఢంగా బలంగా ఉంటారు. నువ్వులు ఎముకలకి చాలా మంచిదండి. కాల్షియం ఎక్కువగా ఉంటుంది. అలాగే మనం వేసిన ఇంగ్రీడియంట్స్ అన్నీ పల్లీలు, ఈ పుట్నాలు, బెల్లం, పచ్చి కొబ్బరి, అటుకులు అన్నీ కూడా హెల్త్కి చాలా మంచివండి. ఈ వీడియో మీకు నచ్చితే ఒక లైక్ చేయండి. మీకు యూజ్ అవుతుందంటే కనుక మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ని యాక్టివేట్ చేసుకుంటే నేను పెట్టే మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ మీకు నోటిఫికేషన్గా వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.